강아지 기침 및 호흡곤란, 원인에 따른 치료 및 대처 방법 상담. 박사님, 안녕하세요. 강아지 기침과 심장병에 대해 상담드립니다. 며칠 전 저희 집 강아지가 기침을 하고 호흡이 곤란해서 동물병원에 데리고 갔다가 심장병으로 인한 폐수종이라는 판정을 들었습니다. 나이가 많은 강아지지만 대견하게도 입원 치료를 잘 받고 오늘 퇴원했는데요. 늦었지만 이제부터라도 심장 영양제를 먹이면서 잘 관리를 해주려고 합니다. 병원에서는 즉시 심장약을 먹여야 한다고 했지만 심장약이 부작용이 있다는 말을 많이 들어서 알고 있기 때문에 우선 심장약 먹이는 것은 하지 않으려고 해요. 심장약 먹이다 심부전 온 강아지들을 여럿 앓고 있어서요. 강아지 심장약이 심장에 무리를 줄 수 있다고 해서 심장영양제와 함께 심장영양제도 먹이려고 하는데요. 심장영양제는 닥터엠 하트 시리즈 중에 어떤 걸 먹이는 게 좋을지, 그리고 심장영양제도 먹일 필요가 있는지 알고 싶습니다. 질문을 다시 말씀드리자면 폐수종 때문에 강아지가 기침하고 호흡곤란으로 숨쉬기를 힘들어했는데 심장영양제만 먹이면 되는지 아니면 심장영양제도 먹여야 하는지를 알려주시면 감사하겠습니다. 그리고 호흡기 영양제도 있던데 함께 먹이면 좋을지도 알고 싶습니다. 온라인에서 친절하고 전문적인 상담을 해주시는 수의학 박사님이 계시다는 것을 알게 돼 정말 감사하고 고맙습니다. 동물병원에 쉽게 물어볼 수 없는 내용들을 부담 없이 상담받을 수 있다니 진작 알았다면 울라가가 훨씬 건강하고 편안하게 지낼 수 있었을 텐데요. 답변 부탁드리고 앞으로 잘 부탁드릴게요. 감사합니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 반려동물로는 강아지를 처음 키우시는 분들이 많아 경험이 없다 보니 강아지와 함께하는 삶에 어려움을 겪고 계신 분들이 많은데요. 이런 분들에게 조금이라도 도움이 돼 강아지는 물론 주인의 삶도 편안하게 해드리기 위해 노력하고 있으니 앞으로 강아지 관련 궁금한 점 있으시면 언제라도 제 홈페이지인 우리펫을 방문하셔서 상담을 받으시기 바랍니다. 소형 품종 강아지 심장병은 좌심방과 좌심실 사이에 위치해 심장이 박동할 때 여닫이 문 역할을 하며 혈액을 좌심방에서 좌심실로 이동시키는 이천판에 문제가 생기는 이천판 폐쇄후 전증이 대부분입니다. 이천판에 문제가 생겨 여닫이가 원활하게 되지 않으면 심장이 박동할 때 혈액이 좌심방에서 좌심실로 이동하는데 문제가 생기는데요. 이런 상태가 지속되면 물리적 마찰이 받는 좌심방이 커져 결국 심장비대가 나타납니다. 그리고 비대해진 심장이 호흡기도를 압박하여 좁아지게 하면서 자극을 가하기 때문에 강아지가 마른 기침을 하거나 호흡이 곤란해지는 것입니다. 질병이 더 진행되면 혈액이 좌심방에서 폐로 역류, 폐에 물이 차는 폐수종을 유발하고 폐수종은 호흡기도 내 분비물을 증가시켜 자극을 가하기 때문에 강아지가 콧물이 나오는 스판기침을 하게 됩니다. 물론 이런 경우 대부분 심장비대와 함께 폐수종이 나타나 강아지 기침이나 호흡곤란이 심합니다. 강아지 기침의 원인이 심장병이라면 기침을 완전하게 해결할 수는 없는데요. 심장병이 치료되지 않는 질병이기 때문입니다. 따라서 식리관리, 비만관리, 심장영양제 급이, 그리고 심장약 사용 등을 통해 심장병의 진행을 억제하거나 늦추면서 기침약이나 호흡기 영양제를 사용해 기침 및 호흡곤란을 완화해 강아지가 조금이라도 편안하게 지내게 해주는 것이 최선입니다. 강아지 심장병으로 인해 폐수종이 발생했었다면 심장영양제는 민들레이프에 의한 안전한 천연 이뇨작용이 포함된 닥터엠 하트 플래티늄이 적합한 제품입니다. 그리고 호흡기 영양제 닥터엠 멀티 골드를 심장영양제와 함께 먹이시면 좋겠습니다. 심장영양제를 먹여 심장 기능을 정상화하고 심장박동에 필요한 에너지를 충분하게 공급하며 심장세포의 변성이나 손상을 막아주고 또 폐의 찬물을 빼주면서 호흡기 영양제를 함께 먹이면 심장병 관리와 함께 강아지가 기침이나 호흡곤란으로부터 편안하게 지내는데 도움이 되는 것입니다.
심장약은 우선 심장영양제와 호흡기 영양제를 먹이면서 강아지 상태를 지켜보시고 사용 여부를 결정하시는 게 좋겠습니다. 심장약을 사용한다고 강아지 심장병이 치료되는 것이 아닌 반면 심부전 같은 치명적인 부작용이 발생할 수 있기 때문에 사용 시기에 신중을 기해야 할 필요성이 있는 것입니다. 신장영양제는 다음, 단역, 구토, 설사, 식욕부진 등의 심부전 증상이 나타나고 신장 수치가 정상을 초과한 것이 아니라면 먹이지 않아도 될 것입니다. 하지만 앞으로 심장병이 악화돼 이뇨제 포함한 심장약을 먹이게 된다면 그때는 신장영양제, 닥터앤레나를 먹여서 신장세포를 보호하시는 게 좋겠습니다. 짠 음식은 피하고 북엇국이나 계란 요리 같은 고품질 단백질을 먹이시는 게 심장병 관리에 도움이 되며 비만이라면 체중을 줄여야 심장병 관리는 물론 강아지 기침을 완화하는 데도 도움이 될 것입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.